안녕하세요, 영우입니다. 오늘은 와룡식품에서 데리야끼 양념 목살을 보내주셨어요. 데리야끼 양념 목살은 진짜 참나무 장작불에 초벌한 스테이크 식감의 달콤달콤한 맛으로 8,800원으로 즐길 수 있는 2.5인분의 양념 목살 스테이크입니다. 이미 완전히 익어 있어서 전자레인지 조리만으로도 맛있고 간편하게 혼밥이 가능하다고 합니다. 프라이팬 조리 시 기호에 맞게 야채 떡 등을 추가하여 볶으면 더욱 맛있다고 하는데, 저는 더욱 맛있게 먹기 위해 대파랑 양파를 추가해서 프라이팬에 조리해서 맛있게 먹어볼게요. 생각보다 양념 냄새가 너무 좋아요. 솔직히 기대 안 했거든요. 네. 근데 양념 냄새 일단 좋아요. 먹기 전부터 달콤한 냄새도 좋고 나무향 같은 장작향도 나는 것 같고. 일단 고기만 너무 부드러운데? 뭐지? 데리야끼 양념인데 살짝 매콤함이 감도네. 맛있다. 그리고 양파, 대파, 고기 해가지고 살짝 매콤한 데리야끼. 그리고 숯향. 야외 캠핑장에서 먹는 그 장작나무 향 납니다. 예. 맛있는데? 고기 올리고 양파 올리고 대파 올리고 이러고 청양고추. 맛있어. 뭐지? 이게 왜 맛있지? 솔직히 진짜 기대 안 했어요. 왜냐면 전자레인지 조리 3분이에요 아무리 시대가 좋아졌다고 해도 목살이잖아. 근데 숯불향도 난대. 근데 전자레인지 조리 3분이래. 후라이팬에 해가지고 이 정도로 완벽하게 맛있으면 전자레인지에도 맛있겠다. 그래서 너무 맛있는데? 진짜 맛있어요. 뭐지? 이게 왜 맛있지? 신기하네. 제육김치덮밥, 네, 갈매기살 1인분 통째로 들어갔다 그러는데 이것도 먹어보라고 보내주셨는데 목살이 충분히 양이 많아서 안 돌렸거든요. 목살이 이렇게 맛있을 정도면 얘도 충분히 맛있을 것 같은. 이건 나중에 한번 먹어보겠습니다. 야, 어떡해, 너무 맛있어. 고기, 양파, 대파, 청양, 쌈장에서 요러고 되게 부드럽다. 되게 부드러워요. 뻑뻑할 줄 알았는데 양념도 진짜 맛있고. 야, 우리나라 간편 냉동식품이 이렇게 발전했구나.
야, 전자레인지 3분의 2 정도 퀄리티가 나온다고? 혼자 사는 사람들 이거 완전 좋겠다. 이거 몇 개 냉동실에 쟁겨뒀다가 퇴근하고 와서 씻고 이제 뭐 스킨로션 이런 거 바르잖아요. 전자레인지에 3분 맞춰놓고 뭐 스킨로션 바르고 나와서 그냥 먹으면 돼. 물론 저처럼 이렇게 양파 대파 놓고 프라이팬에 볶으면 더 맛있죠. 왜냐면 기름도 들어갔고. 그건 어쩔 수 없어. 이렇게 먹으면 더 맛있는 건 사실이야, 솔직히. 근데 애초에 맛있는 데리야끼 양념에 나무향을 술향을 입혀서 완벽한 조리가 돼서 나온 거라. 그래서 전자레인지 3분이거든요. 이렇게 안 해도 맛있어. 야, 이 제품은 진짜 괜찮다. 내 돈 주고 사 먹고 싶을 정도의 맛이에요, 솔직히. 진짜로. 너무 맛있다. 그 참숯나무 향이 너무 좋아. 약간 훈제 향도 있고, 훈제 베이컨 향 뭐 그런 느낌도 있고, 솔직히. 고기가 아깝긴 한데, 완전 이거 잘게 좀 썰어가지고 볶음밥 해 먹어도 대박일 것 같은. 그리고 고기잖아요. 근데 데리야끼 소스만 하면 약간 물릴 수가 있어요. 느끼하거나. 그래서 아주 살짝 매콤한 맛이 감돌게 만드신 것 같아요, 양념장 자체를. 맛있는 달콤한 데리야끼 소스인데 아주 살짝 잊을만 하면 올라오는 매콤한 맛? 느끼하지 말라고, 쉽게 물리지 말라고. 양념이 진짜 맛있어요. 고기도 진짜 부드럽고. 야, 1인 가구한테는 완전 좋은 아이템이다. 이거는 진짜 좋은 음식이다. 빠른 조리에 맛있고 간편하고. 밥 반찬 술안주 다 좋은 메뉴예요, 얘는 진짜로. 저는 대파랑 양파만 넣었는데 떡이나 버섯 같은 거 넣어서 먹어도 맛있을 것 같아요. 맛있다. 진짜 맛있어. 지금 찐텐이야, 여러분. 나 진짜 지금 찐텐이에요. 일어난 지 얼마 안 돼가지고 배는 고픈데 고기는 좀 헤비한 느낌이었는데 생각이 바뀌었어. 너무 맛있어요. 양념 진짜 맛있다. 양념이 너무 맛있어서 무조건 뭐 대파, 양파, 떡, 뭐 버섯 이런 거 넣으면 진짜 맛있을 것 같아요. 아, 고기는 언제나 옳단가. 그 언제나 오른, 언제나 항상 맛있는 고기에 사장님만의 특급 레시피 소스를 더하고 거기에 참숯나무 향까지 싹 입히니까 금상첨화. 이만한 게 없어요.
그리고 전자레인지 3분 조리. 예. 얼마나 빨라요. 더 맛있게 먹고 싶으면 저처럼 후라이팬에. 이것도 오래 안 걸렸어요. 한 5분? 6분? 그것도 안 걸린 것 같은데, 왜냐면 양파하고 대파, 야채만 살짝 익히게 조리한 거기 때문에 100% 익어져 있어요. 예. 하지만 냉동된 제품이라 데운다는 느낌으로 저는 오늘 너무 잘 먹었고요. 제품 정보 궁금하신 분들은 하단 링크 참고하시면 되고요. 지금까지 와룡식품과 함께한 앵우였습니다. 안녕.